ปิดครัวซากุระ ตั้งแต่ข้อยลงคลิปแม่ครัวอึ่งเต้นลงไป ตอนนี้เพิ่นก็ได้มีเอฟซีแล้ว ก่อนเข้างานที่เพิ่นขาดบ่ได้ก็คือการเพิ่มความสวย แม่ครัวอึ่งเพิ่นว่าเผื่อมีเอฟซีมาขอถ่ายรูป ตั้งแต่ลงคลิปอีปูนาดองลงไป ปูนาดองของร้านเฮาแทบสิดองบ่ทัน ขายดีขนาดเลย โดยเฉพาะเมนูตำปูนาดองทรงเครื่อง หลายคนถามว่าอีปูนาดองมันดิบแม่นบ่ อยากกินแต่บ่กล้ากิน เห็นแล้วก็คิดอยาก บ่ต้องห่วงและกังวลเลย เพราะทางร้านเฮามีบริการนึ่งสุกให้ สำหรับคนที่บ่กินดิบ นึ่งออกมาแล้วสีสันก็เป็นประมาณนี้ เห็นแล้วก็อยากเอาข้าวเหนียวมาจ้ำ สีสันน่ากินขนาดเลย สามารถแจ้งทางร้านได้เลยเด้อครับ ว่าขออีปูนาดองแบบสุก ทางร้านก็สิจัดให้ครับ มื้อนี้ก็สิพามาเบิ่งตำปูนาดองทรงเครื่องคือเก่า ส่วนรสชาติตำบักหุ่งลูกค้าสามารถกำหนดได้เด้อครับ ผู้ใดมักกินเผ็ดน้อยเผ็ดหลาย กินเค็มบ่กินหวาน บ่ใส่น้ำตาล บ่ใส่ผงชูรส เปรี้ยวนำหวานตาม มักรสชาติใดแจ้งพนักงานได้เลยเด้อครับ แต่ละคนมักบ่คือกัน หรือถ้าพนักงานเอาไปเสิร์ฟอยู่โต๊ะแล้ว รสชาติบ่ถูกปาก สามารถเอาให้พนักงานมาแก้รสชาติให้ได้เด้อครับ ทางร้านยินดีบริการ เพราะคำติชมคือกำลังใจ ทางร้านพร้อมปรับปรุงแก้ไขให้มันดีขึ้น อันนี้ก็เป็นหน้าตาและสีสันของส้มตำปูนาดองทรงเครื่อง ปูนาดองของเฮาก็เหลือบ่หลายแล้ว ใผอยากกินก็ลองมาชิมได้เด้อครับ ตอนนี้ร้านของเฮาเปลี่ยนเวลาปิดเปิดแล้ว เปิดเวลา 8 โมงเช้า 45 นาที ครัวปิดตอน 2 ทุ่ม ทางร้านเฮาก็มีบริการส่งฟรีในเขต